향피리는 크기는 뭐 검은고나 해금보다는 소리는 작지만 이 셋 중에서는 소리가 제일 커요. 그래서 같이 합주를 할 때 선율을, 그러니까 음악을 리드하는 역할을 해요. 그래서 굉장히, 그래서 제가 좋아하는 악기인데 일단 소리가 굉장히 커서 한번 전통 음악 중에 유명한 민요 아리랑을 한번 불어보도록 하겠습니다. 가끔 이제 쓰는 주법 중에 하나는 그 멀티포닉스라고 서양 현대 음악 할 때도 많이 쓰는 그 주법인데, 그러니까 피리로 한 음을 내지만 그 약간 탁한 음으로 화음같이 내는 그런 주법이 있긴 있어요. 이게 주파수로 잘 분석을 하면은, 그러니까 방금 이게 원래 이 음과 이 음의 그 사이가, 그 음이 같이 나는 건데 이게 듣기에는 굉장히 탁하고 지저분하게 나죠. 잠비나이에선 그 소리가 좀 어울리는 것 같아서, 그런 또 저희가 시도하는, 음악적으로 시도하거나 사운드적으로 이렇게 뭔가 이렇게 많이 실험 같은 걸 하는데, 그럴 때 참 어울리는 것 같아요, 이런 소리들은. 사실 일부러 만든 건 아니고, 그 예전에 어떤 논문을 봤어요. 그 현대 음악의 어떤 그 클라리넷이나 색소폰 이런 쪽에 이제 현대적인 주법이 어떤 게 있을까 찾다가, 왜냐면 이제 저도 좀 더 국악기로 음악을 하지만 좀 더 다양한 주법을 공부하고 찾아야겠다는 생각에 그런 논문들을 봤는데, 그 논문에 보니까 이런 주법이 설명이 있더라고요. 그래서 그걸 이제 피리에 접목을 시키게 됐고, 또 잠비나이 음악이 이게 필요할 때는 그런 주법을 사용하게 됐죠.